讓我哋同心祈禱，真係天父，感謝你，感謝俾我哋嘅生命氣息去到讀我哋每天。天父，求主你幫助我哋每天都活得更加像你。學校主耶穌基督你樣式，多謝你藉住約伯記42章第5節提醒我哋，我從前風聞有你，現在親眼看見你。感謝主耶穌，你讓我哋親眼看見你，求主幫助我哋每天都嚟去到為主作工，為主作見證去榮耀你。多謝天父聽禱告，以上簡單禱告，奉主名求，阿門。約伯記42章5節，我從前風聞有你，現在親眼看見你。I heard of you by the hearing of the ear, but now my eyes have seen you。讓我哋一同藉住親眼看見你就詩歌，預備我哋心去到進入神嘅話語當中。大家可以識唱，可以一齊唱。親眼看見你。預備
812章16節，既用十字架除滅了仇恨，便藉這十字架使兩下在一個身體與神和好了。And my recognizable one body to God through the cross, having seen the enmity by it。讓我哋同心祈禱，親愛嘅天父，感謝你寶貴話語告訴我哋，既用十字架除滅了仇恨，便藉這十字架使兩下在一個身體裏與神和好了。感謝主，讚美主，求主你幫助我哋每一天都活得更加像你，去見證你，去到榮耀你。多謝你聽禱告，以上簡單禱告，奉主名求，阿門。歡迎大家先入 QR code 去 like、subscribe 同埋 share 我個 YouTube channel。You are welcome to scan the QR code, like, subscribe and share my YouTube channel. Thank you.